안녕하세요. 천안 병천 산골짜기 어성소 농사짓는 어성철배예요. 저는 여기 천안 병천 산골짜기에서 어성초 가지고 다른 약초랑 같이 해서 피부 비누도 만들고, 이건 이제 머리 쪽에 해상 있는 양반들한테 머리 비누 만들어 가지고 그는 팔아서 쌀도 사 먹고 막걸리도 사 먹고 그렇게 농사짓는 농부요. 오늘은 딴 게 아니고요. 여기는 산골짜기라 겨울 되면은 겁나게 추워요. 그래서 이제 해마다 이렇게 뗄나무 할 거를 구해다가 하는데, 원만한 나무는 원만한 이런 굵기는 이제 이거 도끼 한 방이면 쫙쫙 나가요. 예. 근데 이제 제가 오늘 올리는 요 내용은 뭐냐면은요, 이게 지금 참나무라 엄청 단단해요. 그러니까 이게 또 금방 벤 거는, 베어놓지 얼마 안 된 거는 이 도끼질 뭐 몇 방이면 쫙쫙 나가는데, 이렇게 이게 참나무가 올 여름에 이제 베어가지고 쓰러진 거를 엊그제 가서 이제 갖고 왔시요. 그런데 요렇게 참나무는요, 이렇게 나이 먹은 거는, 굵은 거는 도끼질 여간해서 안 나가요. 그래서 제가 일부러 오늘 유튜브를 찍으려고, 이거 여기 보면은 여기 도끼로 내려친 자국 있죠. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 10번 찍어 안 넘어간다는 나무는 없다고 그러는데 이씨요. 이거 이렇게 백날 첫날 도끼질 해봤자, 이건 일부러 내가 이렇게 표시를 한기요. 백날 첫날 도끼질 해봤자 허리만 나가요. 그 요것도 요령이 있어요. 어떻게 하냐면은요, 잘 봐봐요. 자, 도끼질 할 때 보면 여기 또 여기는 이렇게 복판을 때렸잖아요. 복판도 때리고, 또 이런, 왜 그러냐, 뭐 잡았냐? 진순아, 뭐 잡았어? 도끼질 하다 보면은요, 이렇게 내 멋대로 네 멋대로 친다고 해서 나무가 나가는 게 아니요. 자, 여기 보면은 요렇게 실금관계 있어요. 이렇게요. 요 결에 맞춰서 도끼질을 내려치야만 돼요. 그리고 이 작은 거는, 요렇게 작은 거는 요 결이 이미 나왔잖아요. 요렇게 요 결대로 딱딱 때리면 뽀개지는데요. 이렇게 큰 거는 요렇게 지금 요렇게 해서 결이 나갔죠. 이렇게 해서 이렇게 실금이 갔잖아요. 요렇게 때린다 한들 절대 안 뽀개져요. 그럼 어떻게 해야 되느냐? 자, 보세요. 자, 여기를 한번 보세요. 여기가 한 복판이고 여기가 맨 가해잖아요. 가해에서 실금이 이렇게 나가고 있잖아요. 이렇게 실금이 나갔잖아요. 요 실금 결대로 중앙에서부터 가장자리 여기를 때려져 나간다는 얘기예요. 지금 여기 도끼가 이렇게 지금 여기 중앙에서부터 가장자리까지 지금 도끼가 지금 박혀 있죠. 자, 봐봐요. 어때요? 여기 보면 여기서부터 지금 이렇게 실금이 나가 있잖아요. 이렇게. 아, 실금이 아니라 도끼를 내려쳐 가지고 이제 금이 간 거예요. 그러니까는 여기 중앙으로부터 요 결대로 바깥에 껍질 있는 쪽을 내려쳐야 된다는 얘기요. 이렇게 하면은 뭐 쫙쫙 나가요. 근데 이제 여기 저 도끼질 해놓은 것처럼 여기서부터 여기까지, 또 여기서부터 여기까지 이런 식으로 백날 때려봤자 하루 종일 때려 이거 절대 안 뽀개져요. 요 결대로, 요 결이 이제 나갔잖아. 이렇게요. 결이 생겼잖아. 이렇게요. 결이 생겼으면은 요 결 생긴 대로 내려치되 중앙에서부터 가해 여기다 도끼질 하라는 얘기예요. 한꺼번에 여기 복판을 내려치려고, 여기처럼 이렇게 복판을 내려치지 말고, 이렇게 복판을 내려치지 말고요. 요렇게 중앙에서 가해까지, 여기처럼 중앙에서 가해까지 치면 요렇게 쪽쪽 뽀개져 나가요.
이해가 되셨죠? 아이고 이 사람아, 요즘 같은 세상에 장작 뽀개는 게 얼마나 많은데 무슨 도끼질하고 있어. 아이고, 작년까지도 저 그렇게 했시요. 근데 일하다가 이제 짬짬이 이렇게 도끼질 하잖아요. 아이고, 스트레스 날리는 건 저리 가라요. 그리고 이거 쫙쫙 뽀개질 때 그 희열은 말도 못해요. 저번에 한번 우리 농장에 오시는 분이 이거 재밌다고 하더니 엉뚱하게 여기 도끼자루만 엄한 데다 도끼를 내려치는 바람에 여기다 나무를 걸려가지고 찌그러 먹었잖아요. 그러니까 도끼질이 이제 재밌는 것 같아도 요령을 모르면은 이거 진짜 욕봐요. 그러니까 결론은 정리를 하면 이렇게 그냥 중앙으로 무대뽀 이 결은 이렇게 나와 있는데 결과 상관없이 그냥 중앙을 때려 가지고 뽀개려고 한다. 진짜 안 유식한 방법이고요. 또 요와 같이 이건 한 복판을 때렸잖아요. 이렇게 절대 안 나가요. 미국 대통령이 와도 이거, 푸틴이 와도 이거 못 쪼개요. 그럼 어떻게 되느냐? 자, 여기 결이 이렇게 갔잖아요. 그럼 중앙으로부터 최대한 가해 쪽으로 도끼질을 딱 요 금대로 때려버리면 이런 식으로 틈이 난다고요. 아이고, 그러면 좀 이거를 찍는 거를 좀 멀찍이다 고정시켜 놓고, 아이, 도끼질하는 거 보여줘봐. 아이고, 나도 그러고 싶어요. 그런데 여기 저 혼자 이러고 있시오. 저 혼자 찍고 저 혼자 떠들고 이러고 있시오. 어떡한데요? 재주가 요까지밖에 없는데. 나도 넘들처럼 뭐 이렇게 뭐 지지대 설치하고 뭐하고 막 해서 멋들어지게 내가 농사 짓는 거, 장작 뽀개는 거 찍고 싶은데, 요령만 알려주면 되지 뭘 너무 띨빵하게 도끼질하는 걸 뭘 구경하고 싶다고 그래요. 자, 봐요. 중앙으로부터 요 껍질 있는 데로 위에서 아래로 때리니까 이렇게 쫙쫙 갈라지죠. 백날 여기 복판에다 때려봐요. 뒤에서 방구만 뿡뿡 나오고 땀만 나오고 어깨 쪽지만 날라가지고. 근데 이렇게 해서 금이 딱 가잖아요. 한 번 더 때려봐요. 그러면 쫙쫙 나가요. 도끼질, 산골짜다 도끼질. 이거 놀이 이거밖에 없이요. 뭐 할게요? 이제 이거 끝나고 나서 이제 막걸리 한 잔 해 떨어지면은, 지금 저 서산 해가 기울고 있어요. 해 떨어지고 나면 이제 나는 이제 저기 하는 기요. 막걸리 한 잔 먹고 이제 이거 떼고 아궁이에 불 떼가지고 뜨끈뜨끈하면 이제 지지고 이제 거기서 또 야간에 또 비누 만들고, 그러고 이제 졸리고 피곤하면 거기 따뜻한 방구들에서 그냥 푹 자는 기요. 그럼 뭐 하루 피로가 자고 있나면 쫙 풀려요. 그래서 장작 뽀개는 요령 아셨죠? 우리는 기계가 다 있다고요? 그냥 기계로 해요. 기계로 해요. 근데 이제 이렇게 기계가 없는데, 저처럼 기계가 없는 영세 농가들은 장작 뽀갤 때 요런 방법을 해보라 소리요. 어떻게요? 시방까지 설명해 드렸잖아요. 뭘 또 리바이벌해요. 그렇게 한번 해봐요. 그러면 몇 번 도끼질 안 하고요, 쫙쫙 나가요. 됐다 재미씨요. 그렇게 한번 도끼질 해봐요. 밥맛 좋아요. 막걸리 먹을 때는 입에 쫙쫙 달라붙어요. 독실하고 나서 먹는 막걸리는. 그리고 오늘도 또 신소리 했시요. 시골에서 장작, 나이 먹고 큰 통나무 도끼질하는 요령에 대해서 제가 터득한 걸 말씀드렸시요. 그리고 다음에 또 봐요. 천안 병천 산골짜기에서요, 도끼질하는 농부가 말씀드렸시요.